హే గాయ్స్, హౌ ఆర్ యూ? టైం అయితే అరౌండ్ వచ్చేసి 1 అయింది. నైట్ షిఫ్ట్ కాబట్టి సో వర్క్ అయితే చేసుకుంటున్నాను. ఆకలి వేసింది కదా అని చెప్పి ఆర్డర్ అయితే పెట్టుకున్నాను. సో ట్విస్ట్ ఏంటంటే యాక్చువల్లీ నేను ఆర్డర్ పెట్టాను. కాకపోతే నేను పెట్టిన ఆర్డర్ ఏంటంటే వేరే డెలివరీ బాయ్ తీసుకెళ్ళిపోయాడంట. ఆ డెలివరీ బాయ్ మాకు ఫోన్ చేసి అన్న వేరే డెలివరీ బాయ్ తీసుకెళ్ళిపోయాడు, నేను వచ్చేసి మీ ఇంటికి వచ్చేసి ఆర్డర్ డెలివరీ కొట్టేస్తాను, రెస్టారెంట్ అతను నీకు ర్యాపిడో బుక్ చేసి మళ్ళీ ఆర్డర్ పంపిస్తారని చెప్పి చెప్పారు. వెయిట్ చేస్తున్నా, ఇంకా ఆర్డర్ అయితే రాలేదు, మరి చూద్దాం. సో గాయస్, మన బ్రో అనుకుంటా ర్యాపిడో అన్న వస్తున్నాడు. అడ్రస్ అయితే తప్పు వెళ్ళింది, మళ్ళీ వాట్సాప్లో పెట్టిన తర్వాత మనోడు వస్తున్నాడు అనమాట. గాయస్, ఇదే అనమాట మన ఆర్డరు. మెక్సికన్ చికెన్ బార్బిక్యూ పిజ్జా శాండ్విచ్ అంట. ఆ టేస్ట్ ఎలా ఉంటుందో చూడాలి. యావరేజ్ గాయస్, పర్లే, ఈ టైంకి ఏదైనా పర్లేదు ఇంకా. ఓకే, బాయ్ బాయ్.